สวัสดีครับพี่น้อง มาพบกับแม่มะลิครัวบ้านๆ อีกเช่นเคยครับ มื้อนี้แม่มะลิสิต้มน้ำปลาร้าให้เบิ่งพี่น้อง ต้มน้ำปลาร้าหรือต้มน้ำปลาแดกให้เบิ่งนะแม่เนาะ จ้ะ ส่วนผสมของเฮาก็มีปลา ร้า ปลาแดกครับ ปลาแดก นี่หม้อบ่มีหยัง แม่ใส่น้ำลงไปสิ แม่จุดไฟไว้ อ่ะ แนะนำก่อนว่าต้องใส่อิหยังแหน่ ก็มี แม่สิต้มสูตรย่ามาแต่บ้านร้อยเอ็ดเพิ่นบอกมา ครับ มีหยังแหน่ครับ อันน้ำกระเทียมดอง น้ำกระเทียมดอง กะปิ กะปิ น้ำตาล รสดี เกลือ ชูรส ครับผม ปลาแดก อันนี้สิใส่น้ำมะขามนำ ย่าเพิ่นบอกใส่น้ำมะขาม ใส่น้ำมะขามนำ ใส่มะขามเปียก จ้ะ มันก็สิบ่ส้มบ่เฮ้ย คือแซ่บ คือต้มใส่อยู่บ้าน แล้วตำแบบแซ่บ เด้อ ถามลาวว่าลาวเฮ็ดจั่งใด อ๋อครับ ใส่น้ำประมาณจัก 2 ขวดก็ได้ เนาะ ปลาร้าเฮาก็ ประมาณ 2 ขวด เอาที่เป็นตอนก็มีก็ได้เด้อครับพี่น้อง นี่ เป็นตอนก็มี กล้องบ่ค่อย ชัดเท่าใด เดี๋ยวเฮาจั่งมากรองเอา แม่นบ่แม่ จ้ะ ต้มให้มันเปื่อยๆ น้ำตาลทรายแดง สิใส่น้ำตาลลงไปก่อน จ้ะ ใส่ในหม้อ ข้าวคั่ว ใส่กับปลาแดก จ้ะ เคี่ยว บ่แม่นคั่ว เออ ใส่ประมาณ 2 กระบวย บ่ปิดหรอ บ่ปิดดอกจ้ะ บ่เป็นหยังแล้ว มันบ่เห็นหุงแหมเฮ้ย บ่ โอเค พี่น้องเขาเจ้าก็บ่เห็นหุง กล้องบ่ค่อยดี แม่ใส่ปลาร้าลงไปเลย ใส่ปลาร้าลงไปเกลือเลย น้ำตาลละลาย เฮาก็ใส่ปลาแดกลงไปเลย ใส่กะปิ กะปิจักบ่วงแห้ง น้ำกระเทียมนี่ กระเทียมดองยี่ห้อนี้แซ่บแล้วครับ แซ่บปะ ใส่เกลือ ใส่เครื่องห่อพี่น้อง ใส่รสดี ใส่ชูรสหนึ่งบ่วง หนึ่งช้อน ใส่น้ำ ใส่ ใส่หัวมันเนาะ เราว่าใส่หัวมัน ครับ ก็ โอเค ฝาปิด แช่ตู้เย็นเลย ปิดฝาไว้บ่ครับ บ่ได้สิเติมน้ำเลย เติมน้ำ ปิดฝาไว้ ใส่ปลาขามเปียกลงไปบ่ จ้ะ น้ำประมาณ 2 ขวดเด้อครับ จ้ะ เดี๋ยวให้มันต้มไป เคี่ยวไป เห็นบ่แม่ ใส่น้ำไปอีกบ่ ใส่จ้ะ จ้ะ น่ะ ให้เปิดฝา อันเครื่องปรุงรสเฮาก็ส่ำนี่แล้วแม่นบ่ พอแล้ว ใส่น้ำกับปิดใบฝาไว้เลย โอ้ย เด่น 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 ปรุง โอเค เอาน้ำอีกบ่ พอแล้ว เดี๋ยวคือ ปลาร้า ตักตัวปลาร้าขึ้นมาเบิ่ง เดี๋ยวปลาร้ามันก็สิเปื่อยแล้วแม่นะ ตะเค็งเลย โอเค เดี๋ยวจะมาเบิ่งครับพี่น้อง ให้บักขามเปื่อย ให้เปื่อยก่อนพี่น้อง จ้ะ ให้แม่ตุ๋นไปก่อน ปิดฝาไว้ โอเคเนาะ จ้ะ เดี๋ยวมาเบิ่ง ตุ๋นไว้จักประมาณจักนาทีแม่ ต้มไว้จักประมาณนาที 5 นาที 5 นาทีเนาะ เปิดเบิ่งว่ามันปลาแดกเปื่อยบ่ จ้ะ 5 นาทีเด้อพี่น้อง จ้ะ แม่ปิดไฟเรียบร้อยแล้ว สุกแล้ว จ้ะ สีแดงอมต้อง ให้มันเย็นจังกรอง ต้มขามันกับ สีแดงต้องสวยงามมาก แม่สิใส่หยังไว้อะ ใส่หม้อไว้ให้มันเย็นก่อนจังสิใส่ขวด ใส่กระปุกไว้ จ้ะ มื้ออื่นเช้าจังสิกรอง มื้ออื่นเช้าจังสิกรองครับ เป็นอันเสร็จเรียบร้อยครับพี่น้อง เดี๋ยวแม่แตะชิมให้เบิ่งกันนะ ว่ามันเป็นรสชาติจังใดพี่น้อง สิได้เฮ็ดตาม เป็นไงแม่ นัว แบบ ฮะ ชิมเบิ่งก่อน เดี๋ยวตากล้องชิมเบิ่ง ก็ดีนะ บ่ต้อง ยายเลยว่าทุกอย่างห้ามบ่ใส่บักขาม แม่ จ้ะ เลยบอกว่าให้ใส่บักขามนำ คือเราต้มอยู่เฮือนมัน นี่ โอเค โอเคครับ ขอบคุณครับที่ติดตามแม่มะลิครัวบ้านเนาะ พี่น้องก็ลองไปต้มกินเบิ่งเด้อครับ เด้อ พี่น้องแซ่บๆนำกัน โอเคครับ ขอบคุณครับ สวัสดีครับ สวัสดีจ้า